วัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องค่ะ ตอนนี้ก็ถึงฤดูกาลปลูกผักไทยเฮาแล้วจ้ะ ตีกะจะมาซ่อมแปลงผักก่อนค่ะ พอดีว่ามันหัก หิมะหลายค่ะปีนี้ มันเลยหักเนาะ ตีกะจะตีใส่ไม้เก่านี่แหละค่ะ ซ่อมเอง จะได้บ่ดอก สิล่ะค่ะ บ้านบ่มีผู้ชายเนาะ ก็สิซ่อมเองจ้ะ นี่กะตีเรียบร้อยแล้วจ้ะเนาะ มาขุดแปลง เอาปุ๋ยมาใส่จ้ะ ปุ๋ยหมักจากเศษอาหารเนาะค่ะ เอามาใส่ให้เพิ่นงามจ้ะ เดือนจ้ะพี่น้องเนาะ เศษใบบัวใหม่ๆที่เขาดึงแล้วนะจ๊ะ ใส่เข้าไปลูก สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องค่ะ มาจ้ะ กินข้าวนำตีค่ะ หอยจูบเนาะ แต่ว่าหอยแมงภู่ตีแช่ไว้ก่อนนะจ๊ะ เพราะว่ามันต้องแช่ไว้คืนหนึ่งก่อนเนาะ แต่ว่าหอยจูบนะคะ บ่แช่ก็ได้จ้ะ ก็จะมีอันนี้เป็นหมูติดกระดูกนะจ๊ะ ติดเอ็นเนาะ ก็จะมีตำผักกูด ตำหัวผักใส่ผักกูดจ้ะ ลืมไปว่าลูกชายกินไอ้ มนุษย์กินไอ้มะเขือเทศตีหมดนะจ๊ะ จุบ ถือว่าอ้วนอยู่จ้ะ ตัวนี้เนาะ มาค่ะพี่น้อง กับข้าวเหนียวของเฮาค่ะ นี่เนาะ ข้าวเหนียวหุงในหม้อ หุงข้าวจ้ะ จะแชะเนี่ยเนาะ วันนี้อยากกินยาแบบนี้ไหมจ๊ะพี่น้อง เป็นหวัดกระพองจ้ะ หอยจูบจ้ะ ฮ้อนๆเลยค่ะ แกะใส่ก่อน ถือว่าตัวใหญ่อยู่ค่ะ อ้วนดีอยู่จ้ะพี่น้อง อ้วนดีอยู่นะคะ แซ่บจ้ะ ขออนุญาตด้วยจ้ะพี่น้อง ข้าวเหนียวในหุงในหม้อเขามันจะแฉะจ้ะ ตำผักกูดแซ่บด้วยจ้ะพี่น้อง ใครยังไม่เคยตำ ตำเลยจ้ะ แซ่บ จะเขาตำใส่ผักกระเฉดเลยจ้ะ ตำมั่วตำซั่วเนาะ ตำปลาค่ะ ตำบักหุ่งเผ็ดด้วยจ้ะ ตัดผมมา ไปข้างหน้าสั้น ข้างหลังยาวจ้ะ ก็จะตั้งห้องผมสั้นเนาะ จริงผมยาวแหละค่ะ แต่ว่าตัดข้างหน้าสั้น ตัดเองนะจ๊ะพี่น้อง ตัดเองเราเป็นช่าง ช่างเถอะ นะจ๊ะ งามบ่งามก็ช่างเถอะสินะ ดีไม่ดีก็ช่างเถอะ แซ่บเลยพี่น้อง แซ่บ มันจะไปเก็บผักขี้เหล็กมาแกงใส่จ้ะ แกงใส่หอยเนาะ นะคะ นัดกับพี่เพิ่น อาจจะประมาณวันที่ 11 12 11 อาทิตย์หน้า อาทิตย์ฮือบ่จ้ะ นัดกันไปกินข้าวอีก พี่เพิ่นอยากกินหอยจูบ พี่สิได้ต้องไปเก็บให้เพิ่นด้วยจ้ะ ทานนี่ล่ะ ทานที่เฮาไปเก็บมานี่แหละ อยากไปกินกับส้มตำว่าซั่น เลยว่าเดี๋ยวสิไปเก็บมาให้ว่าซั่น สิไปถ่ายคลิปนำเนาะ เก็บหอยแมงภู่หอยจูบไปฝากกันค่ะ หอยจูบนี่จ้ะ กินได้ตลอดเลยจ้ะ ว่าสิเป็นช่วงที่แบบหอยแมงภู่กินบ่ได้ หอยจูบก็กินได้จ้ะ ที่บ่รู้ว่าเป็นเพราะหยังเนาะ คือกินได้ อาจจะคนละอย่างกันเนาะ ดีกว่าค่ะ กรอบมาก สดๆ ใหม่ๆ แซ่บ กรอบแห้งจ้ะ ก้านสั้นจะกรอบกว่าก้านยาวด้วยจ้ะ ผักกูดก้านยาวยามมาลวกมันจะค่อนข้างจะเละกว่าจ้ะ จะบ่ค่อยกรอบ ส้มตำแซ่บ ตำแบบบ้านๆ เลย ใส่บักเขือนำจ้ะ มากเลย ชอบ ตำผักกูดแซ่บมาก ผักกูดทำอะไรก็อร่อยค่ะ ไปเก็บหอยแล้ว ไปเก็บผักกาดมา ได้ผักกูดมาหน่อยหนึ่งจ้ะ เพิ่นพร้อมออก บ่แม่นเพิ่นพร้อมออก เพิ่นยังบ่ทันได้ย่าง เพิ่นออกอันน้ำก้นเนาะค่ะ เพิ่นบ่ทันได้ย่างเนาะ ก็เลยมานะคะ มาใส่ตำเนาะ แล้วมื้ออื่นกะสิลงคลิปผักกาดจ้ะ เพราะมื้อนี้มีคลิปผักกูดแล้ว ก็เลยว่าเดี๋ยวจะบ่ลงนะคะ ลงคลิปผักกาด ดอกงามๆ บ่ไหวเลยจ้ะ จะต้องไปเก็บอีกนะคะ เพราะว่ามันสิออกดอกเนาะ หอยจูบแซ่บคักค่ะ เพิ่นบ่มีลูกอะ ตี้บ่รู้ว่าเพิ่นออก เพิ่นวางไข่ช่วงใดนะ เพราะว่าเก็บช่วงใดก็บ่เห็นมีลูกนะคะ หรือว่าจะเป็นช่วงหนาวก็บ่ฮู้เนาะ เพิ่นบ่มีลูกคือหอยบ้านเฮาจ้ะ หอยบ้านเฮาก็สิมีเป็นช่วงนะจ๊ะเนาะ ช่วงหอยมีลูกก็มีเนาะจ้ะ เนาะ แต่กิน บ่มีหอยจูบบ้านเฮา กินหอยจูบทะเล คือกันค่ะ แซ่บ รสชาติคือกัน ทุกอย่างคือกันหมด ดีตรงที่ว่ามันบ่มีขี้ บ่มีขี้ขมแค่นั้นแหละ หอยจูบทะเลจ้ะ บ่ต่างกันค่ะ แต่ว่าเปียกเขาค่ะ เปียกเขาจะหนาแฮง เปียกเขาจะหนากว่าหอยจูบบ้านเฮา ผ่าตูดบ่ได้เลยจ้ะ ติเคยผ่า แล้วมีดโตนะคะ จนมีดบิ่น ก็เลยบ่ผ่าเลย แกะเอาจ้ะ มันก็ไปตีแปลงผักมา ตีแล้วก็มาหิ้วเข้าที่นี่ค่ะ ตีแปลงผัก เพราะว่าเอาดินเพิ่นถลายลงนะคะ มันก็เลยหลุดออกเนาะ ก็เลยไปตีใหม่ ตีห่านใหม่จ้ะ ไปค่ะพี่น้อง คลิปนี้ก็พามากินส่ำนี้เนาะจ้ะเนาะ เดี๋ยวก็จะขอเก็บเมี้ยงกินต่อจ้ะนะคะ พ้อคลิปหน้าเด้อจ้า ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจกันให้คลิปให้ตีน้ำค่ะ คลิปนี้ขอตัวค่ะ สวัสดีค่ะ